congratulations. ဟုတ်တယ်ကျွန်တော်အဲတော့များတော့အဖြစ်တယောက်စားနဲ့အများဆုံးဆယ်ယောက်20လောက်ပေါ့ဒါပေမဲ့တကယ်ကိုမထင်တော့လူဟုတ်လိုက်ပဲဟုတ်တယ်သူအင်တာဗျူးရတာသူတောင်မချားရတဲ့အထိကိုเนาะအရှက်အပြစ်ကျန်တာအလားအလားအဲ့လိုမျိုးစီလုံးပြီးတဲ့အတွက်တကယ်အများကြီးကျေးဇူးတင်ပါတယ်ဒီထက်မကအများကြီးလဲဟိုစပော့တင်ပေးကြပါလို့ เซมเนี่ยบ่เนาะซีบ่าโลษิยนินีก็ตัวอ่ะอภิเษกทุกอย่างยังไงก็เป็นเนี่ยมาบ่รู้ต้องยามเลยสุดแล้วอ่าอาตาเจตัวมาชื่ออ่ะดิชามาชื่อปูอะห่าก็ตัวเยแท้แล่นไปตัวเป็นเนี่ยมาบ่รู้မျိုးอกั่ลิมิตาตัวต้องยามเลยสุดแล้วตัวเยดิไอ้แท้ทุนเนี่ยเปียตัวแฟนเนี่ยสปอร์ตเตียแล้วอันตรายชื่อเลยป่ะเนาะเปียตัวเยโหซวยเลยอะห่านี่อกลงป้องไล่แต่คาจังลงอ่ะตัวฮอตผิดไปเลยล่ะซีเนี่ยชื่อ ဒီမလေးအမြင်ကလေးကြတော့သူအရန်ကြိုးစားရယ်ပွဲဒီစတီမန်နာပွဲတိုင်းမှာသူလိုက်လျှောက်ပြီးတော့ဖြောက်ပေါ်တည်ပါအကောင်းဆုံးအင်ပရူဗ်မန့်ဖြစ်အောင်လုပ်ပါရယ်နောက်ဆုံးဒီပွဲမှာလည်းသူကွန်မြူနီကေးရှင်းလုပ်တဲ့နေရာမှာလည်းအရန်ကောင်မှအဆင်ပြေပါမလဲအရန်ကောင်းမှုန်နေပေါ့နော်အဲ့ဒီအတွက်ကြောင့်လည်းဒီ first runner up ယူရပါလို့ထင်ပါရှင့်ဟုတ်မန်နီယာအရန်အင်တယ်လီဂျန့်ဖြစ်တယ်ပြီးတော့မက်ဂျူရဖြစ်တယ်နောက်တစ်ချက်သူ့ကိုယ်သူအရန်ကွန်ဖိဒန့်ရှိရယ်သူအမြဲတမ်းဟိုမသွားခင်တော့ပြောသားရဲ့စကားတစ်ခုရှိရယ်သူရအောင်ရခဲ့မယ် သူရအောင်ယူခဲ့မယ်သူရအောင်လုပ်ခဲ့မယ်ဆိုတော့ကွန်ဖိဒန့်ပေါ့နော်သူကွန်ဖိဒန့်အရန်ယူကြည်မှုရှိရအောင်လဲတွေးရတယ်အဲ့ဒါကြောင့်လဲပတ်မယ်ထင်တယ်ဟုတ်တယ်အာဆေးနေရကြတော့ဆေးကဒီပြိုင်ပွဲကိုအစားကြရစီပြောပြီးသားဆေးဒီပြိုင်ပွဲလာပြိုင်နေဆိုတော့ပြိုင်ပွဲတစ်ခုတည်းတည်းမဟုတ်ဘူးဆေးမှာပါလာမယ်ဒီ crown မှာတည်လာမယ်အရာတွေတာဝန်တွေဝတ်တရားတွေအများကြီးရှိတယ်အဲဆေးတော့ကခွင့်တရားလိုမျိုးနေရတယ်မစ္စတာဆိုတော့ဆေးတော့အခုကမစ္စကမဖြစ်သေးဘူးလို့ပြောလို့ရတယ် เนาะနိုင်ငံကိုစားပြီးဖြစ်သွားတော့မစ္စတာဖြစ်သွားပြီအဲ့ခါကျနေပုံထမ်းပုံပြောဆိုတာဆက်လောကခွင့်တရားလိုနေရတယ်အဲ့ဒါကိုပြင်ဆင်ပြီးတော့မှဆေးတစ်ခါလာပြီးတော့ပြိုင်တာပါရှင့်အားကြောင့်လို့အကယ်ရခဲ့မယ်ဆိုလို့ရှင့်ဒီထက်အများကြီးဟိုပို့ပြီးတော့ပေါ့နော်တောက်ပါတဲ့ဒီမြန်မာနိုင်ငံအတွက်ကို ready ပါပဲလို့အမ်ဆေးကဒီတိုင်းညီမလေးလဲဆေးရဲ့ဟိုပြိုင်ပွဲဒီလာပြိုင်တဲ့ပြိုင်ပွဲသူလို့သဘောမထားဘူးလို့အတက်ခါကြလို့ရှင့်အကုန်ပြောတယ်တခုတခုမကျအကုန်လုံးပြောပြတယ်အာဘယ်နေရာမှာဘယ်လိုလုပ်ဖို့ဒီကျမကြီးဘိုင်းတွေအကုန်လုံးပေါ့နော်ပရက်ရှာကြီးများနေမှာဆိုရဲအခါကြပြိုင်ပွဲဆိုတဲ့သဘောရအဲဘယ်လိုပဲဖြစ်အစင်မရောက်လာလို့ရှင့်ဒီတိုင်းစိတ်လှုပ်ရှားလေးနော်အခါကြစိတ်လုံးမရှား
ก็อะกองซุลงနိုင်တယ်ဆိုတာလေးရင်ထဲမှာသိနာလို့ရှင်နည်းနည်းစိတ်လှောက်ရှာတယ်နည်းနည်းဖြေကြတယ်အဲ့လိုမျိုးတွေပေါ့เนาะညီမလေးပြောပြတယ်စီးလက်အရင်တော်တဲ့ထဲမှာမပါပါဘူးဒါပေမဲ့စီးတီးတလောက်လေးတွေကိုရှယ်ရင်လုပ်ပြပါတယ်ညီမလေးညာစိတ်လှောက်ရှာမြေပုံပြီးတော့လဲတာဝန်ကြီးရယ်ဘာလို့လဲဆိုတော့ကိုယ့်ရဲ့ရှင်မှာစီနီယာဖြစ်တဲ့မမနီနီကလည်း
ก็ที่ตลาดก็กงลงก็ไปเลยพี่อาวีพี่เอ๋ปอนอ๋อไปรู้เอชเลชี่เอสว่ากงลงกาเลยพี่อาวีเอ๋ตัวเลยตู้เชียวชินซี่อากงลงพี่เปลี่ยนเลยพี่ดีซีดีป่วยเนี่ยมาดูเนี่ยมาป่วยมาสมัยมาป่วยมาปอนอ๋อไปเลยเปลี่ยนเลยตัวมิสว่ากงลงกาพี่เปลี่ยนเลยมาใช่ไหมเสียอะไรดีแต่ไม่สู้อะไรทั้งปอนอ๋อเสียอะไรแต่กงลงกาเสียเปลี่ยนป่วยก็ไม่เปลี่ยนไปเอ็ดว่าเสียก็ไม่เปลี่ยนได้กงลง จูซาตัวเร่ดีกาก้าตั้งชาติยิมมาลีดีเนสุฟันมีไตลูเบสิตัวเร่ตัวนี้เป็นยังไงสุราเทศเสกุสิเป็นยังไงนะซีมาลูอาจจะชิรายดีสิโกสิเชลเลนคอร์เร่กว่ากางเกงเปลี่ยนเสื้อเนื้อลูเลดิมิชิบอนอสเอารีวาเล่สกัจูรีเล่จูวีปีทาร์เร่ตัวเล่ปารีเมย์เย็นเนี่ยมาลูบุสอบเรียบบุตรจูเนบิสิมูเรมยัยตัวลูปีทาร์เร่ทวีสุมยัยจามาเร่อาจจะวันเสาร์กางเกงจูซาราราพิเดตัวจิมาลาปาเร่ยิมมาลีดีเร่กงลงอภิจาร์ปาล ช็อกโกแลตก็รอนิชเน่คอสตูมก็ที่จะทำอยู่ตรงนี้ปอนอ๋อช็อกโกแลตวอร์ทาร์รอนาทีนี้มาตลาดลงในเนสโซเชียลมันเนี่ยพี่มาดิแทบบุกเยอะลงในยามเมดิแทบบุกจูซานในยามเมดิแทบบุกเวสิตวอร์ทาร์บาร์เออันว่าแฟมิลี่ได้ปะก็รู้ว่ายังมีเมตัวนี้พี่ยังสัญญาเนสโซเชียลอากงว่าเดี๋ยวรวยแทบบุกเดี๋ยวชอบแบบทุบยาเลยเออเอาเลยเดี๋ยวก็เลยน่าเลยน่ารักแค่เนี้ยอารมณ์ยูรีเนี่ยตัวนี้เนี่ย ความนิลุมิโอชินิมุเลียจะไปเฮาจะมาสู้เชียร์ที่ประมาณสองคนมาปนอ่ะเดี๋ยวมิวอามาริซี่อันนี้จะยังก้าวหนีมาอย่าด้วยยังมาอย่างเลยพี่มีเยี่ยงเลยคงยูมีไปเราไปดูเชียร์ยังมาลีลูเอชเดียกงลงกูเลยตะคุจินสีอากงลงพี่เปียงเลยพี่ออกมาพี่เปียงเลยนี่ไปปนอ่ะไอ้ตัวเจ้าเลยกงลงที่มิสแกรนยังมามิสแกรนอากงลงปนอ่ะมิสแกรนซีดีวุฒิอากงลงกูอาปีจะบุเพกจะมาเชียร์ ทีนี้ซีโรดีไปงานมาชีเดอไอรามาซีโรดีฟอทโต้ชูดีรอดีโปรดักต์เอ็กซ์อาร์ดีวันนั้นก็ลงฟอทโต้ชูดีแล้วลูกจ้าเลยแต่ที่มาก็เลยซีโรดีขนาดนี้ลูกเชียร์เลยเต็มบ่มาอ๋อแล้วซีโรดีไปเอาไปตายเอาไหมอะไรที่บริดีเลยลูกยืนเลยวันนั้น ใช่ก็แบบอาเปียไปแต่ดีจังมือช่วยกันทีนี้ดีเชิงที่ชินี้อ่ะบ่เนาะชิซุมยัยทีนี้ดีแทบบุบอยู่เลยอาเปียป้าเพื่อแต่อาเปียสกายอยู่เลยช่วยกันก้าวตรงหน้าทำอยู่ก้าวตรงจุดจับเป็นสายตาวางไม่ใช่โอเคป้ามูอาเปียลูกเดียวเช่นสิ่งเดียวเลยจีซุมยัยเต็มไปมูจิลูมิวทีนี้ที่ยัดในหน้าอ่างบ่เนาะกงลงก็ชิบิจ่ายสปูบิจ่ายไอ้ตัวเลยจีซุมยัยเต็มไปดูเอชลิชิลูเชนเลยมูเปียบีบาลูดังสวยจะมาเช่นขอบคุณค่ะ